딴딴딴딴. 저쪽으로. 우리 밖에 나가. 밖에 나갈래? 응. 그래. 뭐 하겠다고? 나와야지. 그러면 화장실 가려면. 그러니까 이런 여러 가지 지르고 뭐라고 안녕하세요. 안녕이에요. 끼쟁이네, 끼쟁이. 기저이야, 기저이. 끼쟁이가 뭐야, 다 알아? 뭐야? 기저이야, 이모. 다은아, 너 저번에 했던 말 기억나? 몰라. 유튜브 찍는 게 이렇게 힘든 일이구나. 그랬어, 안 그랬어? 그랬지? 그랬어, 안 그랬어? 뭐요? 그랬지. 까불면. 다친다? 엄마 미안해요. 엄마 미안해요. 안 그럴게요. 아예 숱이 돼버린다 그래. 오, 이거라. 대박. 차가워요? 완전 차가워. 대박. 가운데 앉아, 가운데 앉아. 가운데가 앉아 있어. 그러다 붕 이모가 천장까지 날려줄 수도 있어. 자, 엉덩이로 한번 착지 한번 해봐. 나 무서워. 내가 무서워. 더 있어. 에이. 됐지? 그렇지, 그렇지, 그렇지.
앉아봐. 아래에 앉았다가. 앉아봐. 좋겠는데. 점프가 될까? 그거 괜찮다. 좋아. 오호. 아까 시냇물에 이거 던지면 오리들 와요? 아니요. 어디에다가 오리 와요? 우리가 있는 데다 던져줘야지. 뜨든. 오. 이모 또 타요. 또 타야? 이모 여러 번 타요. 여러 번. 여러 번 타? 재밌어요? 나 재밌어요. 오예. 가는 거야, 고고. 다은씨 어딘데? 그래요? 여기 무슨 숲속의 나라처럼 해놨다. 엄청 멋있게. 안녕. 알았어요. 요. 다니 하이파이브. 지금 뭐예요? 창문에요. 타령놀이요? 손잡이를 눌러. 누른 다음에 돌아. 야 겁나 커. 한 번 더. 응. 한 번 더. 한 번만 한다고 그랬잖아. 야, 엄청 크다. 야, 재밌다, 이거. 한 번 더, 한 번 더. 해서? 오! 와, 다행히 잘 맞는다. 야, 엄청 커! 엄청 커, 이거 봐! 우와, 엄청 커! 아우! 이쁘다! 오, 야, 엄청 커! 야, 저거 봐! 이야, 멋있다. 야, 다은이가 만든 거야. 대박. 또 해볼까요? 이거 엄청. 와! 다은아, 이모도 해보라 그래. 야, 이거 너무 재밌다. 핑글핑글해. 너무 어? 재밌다. 어디 갔어? 가자. 와, 역시. 다은이 말대로 하니까 잘 된다. 와, 우와. 야, 너무 예쁘다. 너무 예쁘다. 너무 예쁘다.
엄청 커. 야, 엄청 커. 아이들이 이걸 아주 좋아해요. 엄마 아이들 이거 되게 좋아요. 이야, 너무 이쁘다. 야, 너무 이뻐. 우후. 야, 처음에 나오는 것도 너무 멋있게 나온다, 야, 이거. 너무 멋있다, 야. 우후. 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 오, 엄청 커. 엄청 커. 커. 오, 바람이. 어, 바람이 불었어. 하나 다시. 오, 어머야, 어머니. 어머니, 어머니. 어머니. 날아간다, 날아간다. 이야, 이쁘다. 오야. 오야, 오야. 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 엄청 많아. 오야. 오야. 우와, 붙었다. 여기도 붙었다. 성나야, 쪽이 많아. 떠니. 거기 또 있어? 신기하다. 얘는 또 안 터지는 그게 있네 또. 신기하네. 안녕. 비눗방울아. 오, 간다, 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 간다. 유. 우와, 봐봐, 얘봐, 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 얘봐. 대박. 얘봐. 향기롭다, 야. 향기만 좋아. 안녕. 비눗방울 안녕. 아, 이뻐, 이뻐. 제가 말할 리가 있어. 아, 이뻐, 이뻐. 말할 리가 있어. 아, 이뻐, 이뻐. 할게요. 하나 이제 이거 버리는 거 어때? 싫어요. 야, 또 써, 나중에. 나중에 또 뜨세요. 나중에 가서 또 쓰면 되잖아. 저기 나중에 또 뜨세요. 퐁퐁 넣어가지고. 지금 내가 닦아줄 테니까 다음에 캠핑 가서 또 써. 다시.